హాయ్ అండి. వెల్కమ్ టు జే ముని యూట్యూబ్ ఛానల్. కోవేట్లో చూడండి, ఇంటర్నేషనల్ ఫుట్బాల్ స్టేడియం అది. కోవేట్లో జహల్ రహమద్ అనేసి ముందకాల ఉంది ఇంటర్నేషనల్ అది. మన ఇండియా వాళ్ళు కూడా వచ్చి ఇక్కడ ఆడినారు ఒకసారి. మన వాళ్ళు ఆ రోజు గెలిచినారు ఈ స్టేడియంలోనే. చూడండి, బాగుంది కదా. ఈ వీడియో మీకు నచ్చింది అనుకుంటా. మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. నచ్చిందా లేదా కామెంట్ పెట్టండి. ఇలాంటి చిన్న చిన్న వీడియోస్ మళ్ళీ పెద్దగా చేస్తాను. మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, అన్నీ వస్తాయి. పక్కన బెల్ ఉంటుంది, బెల్ కొట్టండి. బాయ్ ఫ్రెండ్స్, మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.